డాక్టర్ గారు, నా పేరు సమంత. వయసు 33 సంవత్సరాలు. నేను హౌస్ వైఫ్‌ని. తిన్న వెంటనే కడుపు ఉబ్బరం, తేన్పులు ఎక్కువగా ఉంటున్నాయి. ఏం తిన్నా కూడా గ్యాస్ ఫామ్ అవుతుంది. ఈ సమస్యకు సలహా ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు తిన్న వెంటనే కడుపు ఉబ్బరంగా ఉంటుంది అంటే గ్యాస్ట్రోపెరిసిస్ అంటాము. అంటే ఏంటి, స్టమక్ సరిగ్గా కిందకి పేగుల్లోకి ఆహారం వెళ్ళటం లేదు. సో తిన్న వెంటనే అంటే వాటర్ కూడా మరి తాగుతున్నారో లేదో తెలియదు. సో చేయాల్సినవి ఏంటంటే ముఖ్యంగా ఈ కడుపు ఉబ్బరం అనేది లేకుండా ఉండాలంటే ముందు ఆహారం తీసుకున్న తర్వాత వాటర్ తాగిన తర్వాత 10 నిమిషాలు నడవడానికి ప్రయత్నించండి. దానివల్ల కొంత ఉపశమనం కలగవచ్చు. ఇది కాకుండా ఒకవేళ గ్యాస్ట్రోపెరిసిస్ అనేది కనుక ఉన్నట్లయితే, అంటే ఏంటి, పేగులు కదలకపోవడం అనేది ఉంటే మీకు విటమిన్స్ కానీ మినరల్స్ కానీ తక్కువ ఉంటే, విటమిన్ B12 కానీ విటమిన్ D కానీ ఫోలిక్ యాసిడ్ కానీ తక్కువ ఉంటే కూడా ఈ పేగులు కదలవు. సో అలాంటప్పుడు ఈ ఇబ్బంది అనేది మామూలు మందులతో పోదు. సో దానికి సంబంధించి ఒక గ్యాస్ట్రోఎంట్రాలజిస్ట్ని సంప్రదించండి. సో దానివల్ల మీకు పూర్తిగా ఉపశమనం కలుగుతుంది.